ต๋อนนี้เวลาตี 4 กับ 6 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณณกะใก้แจ้ง อยู่กับอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วันนี้มาแตนตุ๊ลุงหยอง หรือว่าท่านชัยวัฒน์ นาคเสโน ญาติโยมท่านสาธุชนท่านตังหลาย คนตี้จะไปเถิงฝั่งพระนิพพาน อันเป๋นจุดสูงสุดของพระพุทธศาสนาได้นั้น ต้องเป๋นผู้ตี้มีบุญมีบารมี สร้างคุณงามความดี โดยเบื้องต้นก็ตานศีลภาวนา คนตี้ทำอย่างอี้ได้นั้น ก็จะต้องเป๋นคนตี้ฮักในก๋านตี้จะทำความดี ฮักในก๋านตี้จะสั่งสมบุญ ได้ปะได้หันอะหยัง สบโอกาสว่า เออ อันนั้นจะปอตี้จะเป๋นบุญ เป๋นเสบียง ก็สามารถจะเปลี่ยนโอกาสนั้นมาเป๋นก๋านสร้างบุญสร้างบารมีได้ทุกครั้ง อย่างเฮาตังหลาย ลมหายใจ๋เฮาก็เอามาเป๋นบุญได้ทุกครั้ง ทุกอาก๋านเคลื่อนไหว แล้วก็ขอหื้อญาติโยมได้กึ๊ดอยู่เสมอว่า ญาติโยมจะใจ๊เวลาทุกวินาทีหื้อมีคุณค่าอย่างตี้สุด เพราะฮู้ว่าชีวิตของมนุษย์เฮาสรรพสัตว์ตังหลายเนี่ย ถ้าจะเปรียบก็เหมือนคนเดินทางไก๋ เดินทางไปตี้ทุรกันดาร เต๋มไปด้วยขวากหนาม ถนนขรุขระ มีอุปสรรคต่างๆ เต๋มไปด้วยเพลิงกิเลส คือราคะ โทสะ โมหะ ยิ่งเฮาอยู่บนโลกปัจจุบันนี้ซ้ำฮ้าย ญาติโยม โอ้ แก่งแย่งชิงดีชิงเด่นกั๋น อาฆาต พยาบาทอาฆาตจองเวร ประหัตประหารห้ำหั่นกั๋นเนี่ย ไฟแห่งกิเลสนี่มันฮ้อนเนาะ ไฟตี้เฮาหันว่าเฮาเอามาหุงต้ม เอาน้ำเข้าหดก็ดับ แต่ไฟกิเลสเนี่ย ตวยไปแผวห้องนอน จะนอนก็ยังฮ้อน ยังไหม้ ยังเผาลนอยู่ จ๋ำเป๋นตี้จะต้องมีเสบียง มีบุญนะ เป๋นตั๋วดับนะ ในก๋านตี้จะเดินทางไปสู่จุดหมาย ญาติโยมท่านสาธุชนท่านตังหลาย คนตี้เปิ้นกึ๊ดดี เปิ้นพิจารณาว่า เออ เฮาเกิดมาเปื้อจะสร้างบารมีนี่ เปิ้นจะเปลี่ยนวิกฤตเป๋นโอกาส เปลี่ยนบาปเป๋นบุญ หื้อเป๋นบารมีเพิ่มพูน แม้จะอยู่ในตี้ฮ้อนก็บ่ฮ้อนใจ๋ อยู่ในตี้เย็นก็ยิ่งมีความเย็นก๋ายเย็นใจ๋ เย็นด้วยบุญด้วยกุศล เย็นด้วยศีลธรรมกรรมฐาน ตั๋วบุญเนี่ย ญาติโยมตังหลาย จะทำหื้อคนตี้เปิ้นปฏิบัติ มีจิตใจ๋เยือกเย็น ใจ๋เป๋นบุญเนาะ นะ ศรัทธาญาติโยมท่านสาธุชน ถ้าเฮาได้ฮู้จักก๋านสรรเสริญคุณของพระรัตนตรัย เป๋นอย่างใด สรรเสริญคุณพระรัตนตรัย ก็อิติปิโสนั่นน่ะ อิติปิโส สวากขาโต สุปฏิปันโน สรรเสริญคุณพระรัตนตรัย ด้วยใจ๋ตี้เคารพเลื่อมใส ด้วยกำอู้ตี้นอบน้อม ด้วยก๋านสรรเสริญ อิติปิโส สวากขาโต สุปฏิปันโน เนี่ย อันเนี้ยก็เป๋นบุญเป๋นกุศลแล้ว ญาติโยม เพราะอานุภาพของพ พระแก้วเจ้าตังสามประก๋าน บ่อาจจะนับประมาณได้ อัปปมาโณ พุทโธ อัปปมาโณ ธัมโม อัปปมาโณ สังโฆ เมื่อเวลาตี้เฮามีตุ๊กข์ เฮาก็เปิ้ง มีสรณะ มีตี้เปิ้ง เวลาเฮาผาถนาความสุข เมื่อเฮาพิจารณาไป พิจารณาไป โอ้ อันเนี้ยลู ความสุขตี้เตี้ยงแต๊แน่นอน ท่านผู้ฟัง ถ้าเฮาฮู้จักตี้จะยึดมั่นเอาพระรัตนตรัย สรรเสริญคุณของพระแก้วเจ้าตังสามประก๋าน เฮาจะได้อานิสงส์ใหญ่ ใผตี้หมั่นสวดมนต์เจ๊าค่ำเจ๊าค่ำเจ๊ามา ตื่นมา เวลาว่างดีแล้ว อู้ สวดไป จะเป๋นความอัศจรรย์นะ ญาติโยม ใผปฏิบัติบ่ฮู้นะ บางทีอะหยังตี้มันจะหวิดจะหวิดก็มีมา อะหยังตี้จะหายจะหายก็ได้มา มันแต๊เน่อ ญาติโยม บางทีบางครั้งในครอบครัวบางคน ถ้าคนกึ๊ดบ่ดีมันก็บ่ดีนะ โอ้ ไปเมานั่งสวดมนต์มันบ่ได้หยังอะ โอ้ ญาติโยม เฮาทำบ่อยๆ เฮาทำแต๊ก่อ ถ้าเฮาทำจริงๆ นะ ญาติโยมนะ ได้ผลจริงๆ มันมีมาเตื่อมมาแท่ง เหมือนกับพระเถระรูปนึ่งในสมัยพุทธกาล พระเถระรูปนี้จื้อว่าพระอธิมุตตะเถระ เปิ้นได้สรรเสริญคุณของพระพุทธเจ้า เพียงบ่กี่ประโยคนะ แต่อานิสงส์ของก๋านสรรเสริญนะ ทำหื้อจีวิตของต้านนะ ปบแต่สิ่งตี้เป๋นมงคลนับภพนับจาติบ่ถ้วนเลย จะเล่าเรื่องหื้อญาติโยมฟังเนาะ เหงาหลับไปละกะ เกียมตั๋วลุกได้ละกะเน่อ 4 โมงป๋ายแล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า หลับลุกเจ๊าได้หลาย หลับลุกขวายได้น้อย บางต้านก็อู้เล่นว่า อาตมา ต้านพระครู นี่เหรอ บ่ใค่เป๋นโรคเก๊านะ กิ๋นผักตังป๋ายเนี่ยมัน กิ๋นยอดเนี่ยมันเป๋นเก๊า เอา จะกิ๋นผักตังเก๊าก็ต๋ามใจ๋ ก็ลุกขวายต่อไป อันนี้มันว่ากั๋น เปิ้นตึงว่าลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้า อี้หยังเนาะ ธรรมะเมื่อเจ๊านี่ก็เหมาะสมสำหรับคนลุกเจ๊า คนตี้เปิ้นบ่ลุกเตื้อก็บ่ว่าหยัง บางทีเปิ้นทำงานเหน็ดเหนื่อยเข้ากะเข้าเวร จะเตื้อก่ำลังเลิกงานนี่ก็มี บางคนตี้เปิ้นตื่นขึ้นมาเปิ้นก็ฟัง นอนฟังก็ได้ มีปัญหา ก็เดี๋ยวลารายก๋านตี 5 แล้วก็ลุกมานึ่งข้าวเนาะ จะเล่าเรื่องหื้อฟัง ในสมัยนั้นเนี่ย พระเถระนี้เปิ้นเกิดในตระกูลพราหมณ์ เป๋นผู้ตี้มีสติปัญญาเฉลียวฉลาด สามารถฮ่ำเฮียนเขียนอ่านได้อย่างรวดเร็ว จ๋นประสบความสำเร็จในวิชาความฮู้ตังศาสตร์ของพราหมณ์ จบเรียบร้อยหมดเลย แล้วต้านก็หันตุ๊กข์หันโต้ษของก๋านอยู่ครองเรือน ก็เลยสละสมบัติหมด ออกบวชเป๋นดาบสอยู่ในป่า ต๋อนนั้นประจวบเหมาะกับสมัยพระพุทธเจ้าปทุมุตตระ เสด็จอุบัติเกิดขึ้นมา ทรงประกาศพระสัทธรรม สั่งสอนเวไนยสัตว์ หื้อได้ดื่มด่ำกับรสแห่งพระธรรม เปื้อจะเข้าเถิงฝั่งพระนิพพาน คนสัตวโลกตังหลายจ๋ำนวนนัก ข้ามวัฏสงสารนี้ ข่าวก๋านเสด็จอุบัติเกิดขึ้นของพุทธองค์ก็ระบือลือไกล มาจ๋นเถิงอาศรมของดาบสนี้ เป๋นตี้พักของดาบส เมื่อดาบสได้ฟังข่าวก็ โอ้ จิตใจ๋เบิกบาน รอคอยมานาน ตี้จะได้ปะได้ปบผู้ฮู้แจ้งหันจริงในพระสัทธรรม เหมือนต้นกล้าตี้รอหยาดฝน ก็เลยเดินทางเข้าไปเปื้อจะเข้าเฝ้าพุทธเจ้าปทุมุตตระ ซึ่งก็มีหมู่สงฆ์แวดล้อม พระองค์งดงามด้วยมหาปุริสลักษณะครบถ้วนทุกประก๋าน สว่างไสวด้วยฉัพพรรณรังสี เปล่งออกมาจากปรกายของพระองค์โชติช่วง เหมือนดาวประกายพฤกษ์ พระองค์แสดงธรรมโดยพระสุรเสียงตี้ไพเราะ นุ่มนวลบ่แหบพร่า ไพเราะอ่อนหวานกังวานน่าฟัง พระธรรมเตสนาก็แจ่มแจ้งชัดเจน ไพเราะเบื้องต้น ท่ามกลาง และสุดท้ายเบื้องป๋าย ดาบสได้ปบกับสิ่งตี้เป๋นมังคละเป๋นมงคลอย่างอั้น ก็เลยเอาผ้าเปือกไม้ปูลาดตรงตี้พระบาทของพุทธเจ้า แล้วก็ชโลมพระบาทโดยน้ำหอม นวดเฟ้นด้วยความเคารพ พลางสรรเสริญพระพุทธเจ้าปทุมุตตระ ด้วยความเคารพเลื่อมใส ด้วยใจ๋ปีติเบิกบานว่า ข้าแด่พระองค์ผู้เจริญ พระองค์เป๋นผู้ตี้ป๊นดีแล้วจากห้วงน้ำ คือวัฏสงสาร ทรงประกาศพระสัทธรรมหื้อสัตวโลกตังหลายได้ข้ามป๊นจากอาสวะกิเลส ยังโลกนี้หื้อสว่างไสวด้วยแสงพระธรรม คลื่นในมหาสมุทรย่อมแตกในเวลาตี้กระทบฝั่งฉันใด ทิฏฐิทั้งปวงของสรรพสัตว์ย่อมแตกทำลายไปเพราะบารมีธรรมของพระองค์ ฉะนั้นพระองค์เต้าอั้นทรงเป๋นตี้เปิ้งของผู้ตี้เวียนว่ายอยู่ในห้วงแห่งสังสารวัฏ ทรงเป๋นสรณะของผู้ตี้มีก๋ำลังมีภัย ทรงเป๋นผู้ตี้มีวิชชาและจรณะเถิงตี้สุดแห่งตุ๊กข์แล้ว พระพุทธเจ้าปทุมุตตระได้ฟังก๋านสรรเสริญของดาบสนั้นแล้ว ก็มองไปในอนาคตกาล ก็หันผลบุญตี้ดาบสนั้นสรรเสริญคุณพุทธเจ้ามีอานิสงส์มากมาย ก็เลยตรัสท่ามกลางบริษัทตังหลายเปื้อเป๋นก๋ำลังใจ๋ในก๋านทำความดีของดาบสว่า ผู้ใดสรรเสริญศีลปัญญาและพระสัทธรรมของเฮาตถาคตเจ้า เฮาจักพยากรณ์ผู้นั้น ท่านตังหลายจงฟังเฮากล่าว ผู้นั้นย่อมเกิดในเทวโลกบ่ตกต่ำตลอด 50,000 กัป จักมีทิพยสมบัติมากมายเกินกว่าเตวดาเหล่าอื่น ภายหลังเขาจะได้บวชในศาสนาพุทธเจ้าจื้อว่าสมณโคดม แล้วจักได้บรรลุอรหันต์เข้าเถิงพระนิพพาน ก๋ำจัดกิเลสอาสวะหมดไปเสี้ยงไป ทันทีตี้หมดกำพยากรณ์พุทธเจ้า ความปีติแผ่ซ่านทั่วไปร่างก๋ายใจ๋ของดาบสบ่มีประมาณ ตั้งแต่นั้นมา โดยอานุภาพแห่งบุญนั้น บ่ว่าท่านจะเวียนว่ายต๋ายเกิดในสังสารวัฏกี่ภพกี่จาติก็ต๋าม ย่อมท่องเที่ยวอยู่แต่สุคติภูมิเต้าอั้น วนเวียนอยู่ในมนุษย์และเตวดา นับภพนับจาติบ่ถ้วน จ๋นมาเถิงกระทั่งภพจาติสุดท้าย ท่านออกบวชเปื้อปฏิบัติธรรม แล้วบรรลุอรหันต์ พระเถระนี่เปิ้นก็ย้อนดูประวัติก๋านสร้างบารมีของตั๋วเก่า เปิ้นก็หันประวัติตี้งดงาม เหมือนก๋านได้กรอเทปย้อนหลัง ความดีงามก็ออกมาเป๋นฉากเป๋นฉาก บ่ว่าจะเยียะอะหยัง เหมือนญาติโยมเขานะ เฮาไปทำอะหยังไว้พ่อง ตั๋วเฮาเองฮู้ตั๋วเฮาเอง กรอภาพออกมา ความดีความงามนั้นจะเป๋นความปีติตี้หล่อเลี้ยงจิตใจ๋ของเฮา พระเถระนี่เปิ้นก็หันหมด ฉะนั้นสิ่งตี้ทำไว้บ่หายสูญไปไหนเน่อญาติโยม ตั๋วนี้จะเป๋นแผนผัง ติดตั๋วเฮาไปนะ เมื่อเฮาได้หันก๋านสร้างบารมีของตั๋วเองชัดเจน มันก็เป๋นภาพตี้ทำหื้อเฮาปลาบปลื้มปีติ เหมือนอย่างพระเถระตี้เปิ้นได้หันประวัติก๋านสร้างบารมีของตั๋วเก่า โดยก๋านสรรเสริญคุณพระรัตนตรัย ต้านผู้ฟังญาติโยม จากเรื่องตี้เล่าหื้อฟังเนี่ย จะหันว่ากำอู้ตี้เปล่งออกจากปาก จะเป๋นบุญกา เป๋นบาปกา ก็ขึ้นอยู่กับเฮา จะทำหื้อเป๋นบุญเป๋นกุศลก็ได้ หรือว่าจะเอาเป๋นหอกเป๋นดาบ เป๋นเข็ม มาแตงจิตแตงใจ๋คนอื่น นักปราชญ์บัณฑิตตังหลายนี่ เปิ้นจะใจ๊กำอู้หื้อเหมือนดั่งดอกไม้หอม เอามาปู๋จาพระรัตนตรัย เนี่ย เป๋นกำอู้ตี้ประเสริฐ เป๋นตี้มาแห่งก๋านเปลี่ยนจิตเปลี่ยนใจ๋ ฉะนั้นญาติโยมต้านสาธุชนทุกท่าน หื้อใจ๊กำอู้หื้อเป๋นประโยชน์สูงสุด หื้อหมั่นสรรเสริญคุณพระรัตนตรัย พระแก้วเจ้าตังสามประก๋าน หื้อเฮาจักจวนทุกคนตี้อยู่แวดล้อมเฮา ลูกเต้าหลานเหลน หื้อหันคุณอันยิ่งใหญ่ ตื่นเจ๊าขึ้นมาบ่พลาดโอกาส แล้วก็หันคุณค่าในก๋านสร้างบุญสร้างบารมี สรรเสริญในก๋านทำความดี นะ อันเนี้ยศรัทธาญาติโยมต้านสาธุชนตังหลาย หมั่นประพฤติปฏิบัติกั๋น ทำทุกวันทุกคืน โดยต๋ามแนวตี้ครูบาอาจ๋ารย์ตังหลายเปิ้นได้ปฏิบัติ เฮาจะต้องเตือนตั๋วเองตลอดเวลาว่า เฮาเกิดมาเปื้ออะหยัง เฮาเกิดมาเปื้อแสวงหาตางหลุดป๊นก่อ เมื่อเฮาต้องก๋านตางหลุดป๊น แล้วเฮาทำหรือยัง เฮาลงมือปฏิบัติหรือยัง ถ้าเฮาเกิดมาเปื้อจะเสพสุขเฉพาะโลกนี้เต้าอั้น มันก็จบนะ โลกหน้าเฮาต้องไปตุ๊กข์ทรมานแหมนักมากมาย แต่ถ้าเฮากึ๊ดว่าเฮาเกิดมาเปื้อจะแสวงหาตางหลุดป๊น เฮาก็ขจัยเฮ่งทำเหีย ตราบใดตี้เฮายังบ่หมดกิเลส เฮาจ๋ำเป๋นจะต้องอดเวียนว่ายต๋ายเกิดอยู่ในก๋องตุ๊กข์ของสังสารวัฏเรื่อยไปเรื่อยไป เฮาก็อาศัยพระธรรมกำสอนเนี่ยกะเนาะ มาขจัดกิเลสอาสวะของเฮาหื้อหลุด ก้อยกระเทาะออกไปทีละน้อยละน้อย หื้อมันหลุดหล่อนออกไป ความตุ๊กข์ตังหลายก็จะหมดไปเสี้ยงไป อันนี้คือเป๋นเป้าหมายของชีวิตของเฮาทุกคนตี้เกิดมาในโลกนี้ เฮาจะปฏิบัติหื้อเข้าเถิงได้ ก็ต้องเริ่มจากก๋านฝึกฝนใจ๋ของเฮาหื้อสะอาดบริสุทธิ์อยู่เป๋นประจ๋ำ บ่เมินบ่นานนะญาติโยม ชีวิตเฮาจะเกิดก๋านเปลี่ยนแปลงตี้ดีขึ้น มีความสุขเพิ่มขึ้น มีความมั่นคงปลอดภัย ศรัทธาญาติโยมต้านสาธุชนตังหลายนะ เฮาเกิดมานี่ มนุษย์เฮาเกิดมาเหมือนกั๋น ก็คือเกิดจากต๊องแม่เนาะ แต่ก๋านต๋ายนี่บ่เหมือนกั๋นนะ บางคนอาจจะต๋ายเพราะหมดอายุขัย สังขารร่วงโรยไป บางคนก็ต๋ายด้วยโรค โรคภัยไข้เจ็บมารุมเร้า บางคนก็ต๋ายเพราะประสบอุบัติเหตุ บางคนก็ทำร้ายตั๋วเอง ฆ่าตั๋วต๋าย หรือคนอื่นทำหื้อต๋าย แล้วก็มีก๋านต๋ายชนิดอื่นๆ มีนักญาติโยม ซึ่งความต๋ายหมู่นี้บ่ได้มีนิมิตหมายล่วงหน้าว่าจะเกิดเมื่อใด เวลาใด จะเลือกต๋ายอย่างใดก็บ่ได้ บ่มีใผบอกได้ว่าต๋ายแล้วจะไปเกิดเป๋นอะหยัง จีวิตหลังความต๋ายของเฮาแต่ละคนนี่มีคติบ่แน่นอน ขึ้นอยู่กับบุญกรรมตี้เฮาสั่งสมไว้ ใผสั่งสมบุญไว้ ก็ไปสู่ตี้ดี ใผสะสมบาปอกุศล ก็ไปอบาย ไปตี้ต่ำ ใผทำบาปอกุศลไว้นัก ก๋ายทุจริต วจีทุจริต มโนทุจริต เป๋นคนตี้มีจิตใจ๋มืดบอด บ่หันคุณค่า หันความดีของคนอื่น ใผทำดีตวยก็บ่ฮับฮู้ ใผบ่ปอก็ประทุษร้ายต่อผู้มีคุณ เนี่ย แผ่นดินหนา 240,000 โยชน์ บ่อาจจะรองฮับก๋รรมหนักนี้ไว้ได้ ธรณีก็จะสูบลงในอเวจีมหานรก ปัจจุบันเฮาจั่งได้ยินภัยพิบัติเกิดขึ้นนัก แผ่นดินไหวกา เกิดแผ่นดินแยกแตกออกมา ทำหื้อคนเฮาเนี่ยต้องได้ฮับความตุ๊กข์ทรมาน โรคโควิดนี่ก็ถือเป๋นโรคภัยพิบัติ เฮาต๋ายไปทีละหลายๆ คนพร้อมกั๋น ต่างประเทศ ต๋ายวันไหนเป๋นปัน ต๋ายวันไหนเป๋นร้อย ติดเชื้อเป๋นล้าน เพิ่มขึ้นมา เฮาตังหลายเกิดบนผืนแผ่นดินไทยเนี่ย เป๋นบุญเสี้ยงหยังอะ ญาติโยมเน่อ ต่างประเทศเนี่ย เปิ้นกั้นเปิ้นอยากต้องไปจี้ไปปล้นกั๋น ปล้นสะดมกั๋น กักตุนอาหาร เมืองไทยเฮาบ่มี เมื่อใหม่ๆ นี่ โอ้ ไปกักตุนอาหาร มาม่ากา อะหยังกา เมืองไทยเฮาบ่มี เข้าแพะเข้าป่าเฮาก็มีของกิ๋นลอ มันบ่ใจ้กั้นใจ้อยากเถิงขนาดนั้น ในน้ำมีปลา ในนามีข้าว คะแนนเฮาหมั่นเต๊อะเนาะ แต่ต่างประเทศบ่ใจ้อย่างอั้นเน่อ ญาติโยม นาเปิ้นก็บ่ใจ้มี เป๋นป่าเป๋นหยังก็บ่ฮู้ จะไปเซาะอะหยังมากิ๋นนะ เมืองไทยเฮานี่บ่กั้นบ่อยากขนาดนั้นนะ เถิงจะกั้นจะอยาก ก็ยังมีตู้ปันสุข มีก๋านตั้งโรงทาน แจกหื้อกั๋นไปเนี่ย คือน้ำใจ๋ ตี้เฮามาเกิดบนผืนแผ่นดินไทยเนี่ย ญาติโยม มีภัยพิบัติอะหยังเกิดขึ้นเฮา เพราะว่าเฮาได้ฮับก๋านหล่อหลอม จากพระธรรมกำสอนตางพุทธศาสนา หื้อมีเมตต๋าต่อกั๋น หื้อมีน้ำใจ๋ต่อกั๋นเนี่ย เนาะ ศรัทธาญาติโยมต้านสาธุชน ก็จะเล่าเรื่องหื้อฟังเป๋นเรื่องสุดท้ายเนาะ เรื่องสุดท้ายนี่เป๋นเรื่องของความกตัญญู เรื่องอกตัญญู ครั้งนึ่งโพธิสัตว์เจ้าถือกำเนิดเกิดเป๋นจ๊าง อยู่ในหิมวันตะประเทศ โพธิสัตว์เจ้านี่เกิดเป๋นพญาจ๊างเผือก ในต๋าแววงามเหมือนแก้วมณี มีร่างก๋ายสง่างาม โพธิสัตว์เจ้าปกครองจ๊างเถิง 80,000 ตั๋ว 80,000 เชือก อาศัยอยู่ร่วมกั๋นอย่างมีความสุข ต่อมาโพธิสัตว์เจ้าเกิดความเบื่อหน่ายในก๋านคลุกคลีกับหมู่คณะ ก็เลยปลีกตั๋วเองออกจากหมู่ ปลีกวิเวกไปฮักษาศีลอยู่ต๋ามลำพัง สมัยนั้นมีพรานป่าเมืองปาราณสีผู้นึ่ง เข้าไปเซาะแสวงหาของป่า เปื้อตี้ว่าจะเอามาเลี้ยงชีพ นายพรานนี้ปัดหลงไป ออกบ้านบ่ได้ ออกป่าบ่ได้ ปิ๊กบ้านบ่ได้ หลงอยู่หลายวัน กึ๊ดว่า เออ จะมาอดต๋ายเหียละกา ก็เลยไห้อยู่ในป่า เจ้าป่าเจ้าเขาจ้วยข้ากำ จ้วยข้ากำ หลงป่า ออกป่าบ่ได้ พญาจ๊างโพธิสัตว์เจ้าได้ยินเสียงไห้ของนายพรานก็เกิดความสงสาร เตียวเข้าไปใก้ๆ แล้วก็อู้เป๋นภาษามนุษย์ว่า เหตุใดท่านถึงมาไห้อยู่ในป่านี้ นายพรานก็บอกว่า ตั๋วข้านี่หลงป่ามาหลายวัน ขอหื้อต้านจี๊ตางปลอดภัยหื้อข้ากำเต๊อะ โพธิสัตว์เจ้าก็ปลอบใจ๋ว่า เออ อย่ากั๋วเลย ข้าพเจ้าจะจ้วยเหลือท่าน พญาจ๊างก็หื้อนายพรานนั้นขี่บนหลัง ปาไปกิ๋นผลหมากรากไม้จ๋นอิ่มหนำสำราญหายอิดหายเหนื่อย แล้วก็ปาออกเดินทางไป เปื้อจะเอาไปสู่ถิ่นมนุษย์ ก่อนจากกั๋น พญาจ๊างก็ขอร้องนายพรานว่า ถ้ามีใผถามเถิงตี้อยู่ของตน อย่าได้บอกเด็ดขาด แต่นายพรานเนี่ยมีจิตใจ๋หยาบ สันดานหยาบ เป๋นคนอกตัญญู ตลอดเส้นทางของก๋านตี้พญาจ๊างโพธิสัตว์เจ้าปาปิ๊กเนี่ย เขาก็กึ๊ดตี้จะเอางาพญาจ๊างต๋อนนั้นน่ะ ก็เลยจ๋ำเส้นทาง หักกิ่งไม้พ่อง หมายโล กึ๊ดเถิงว่า ถ้าเฮาไปเถิงในเมืองเนี่ย เฮาจะต้องเอางาจ๊างนี่ไปขายหื้อหมู่ป้อก๊า คงจะได้ราคาดี อันนี้ก็ เมื่อป๊นจากป่าเข้าสู่ถิ่นมนุษย์ พญาจ๊างก็หื้อเขาลง อันนี้เขาก็เข้าไปสู่ในเมือง นายพรานไปเถิงเมืองปาราณสี หันฮูปแกะสลักต่างๆ ตี้ทำมาจากงาจ๊าง ก็เลยถามป้อก๊าว่า ถ้าได้งาตี้กับจ๊างเป๋นๆ เนี่ย ท่านตังหลายจะซื้อก่อ หมู่ช่างตี้แกะสลักงาจ๊างก็ว่า โอ้ ธรรมดา งาจ๊างเป๋นเนี่ย ย่อมมีก้านักกว่างาจ๊างต๋ายหลายสิบเท่า นายพรานได้ฟังอย่างอั้น ก็บอกหมู่ป้อก๊าว่า ถ้าอย่างอั้น ข้าพเจ้าจะเอางาจ๊างเป๋นๆ มาขายหื้อนะ จากนั้นก็ไปเซาะเลื่อยเซาะอะหยัง เซาะอุปกรณ์เตียวเข้าป่า ตั๋วเก่าหมายไว้แล้วลูก หักกิ่งไม้มาสุดตาง ก็ไปตี้อยู่ของโพธิสัตว์ โพธิสัตว์เจ้าพญาจ๊างหันนายพรานปิ๊กมาก็ฮู้ทันทีว่าภัยมาเถิงตั๋ว ก็เลยทักทายพอประมาณกับนายพราน ด้วยความเอื้อเฟื้อ นายพรานก็อู้ขึ้นว่า ข้าพเจ้าเป๋นคนตุ๊กข์คนยาก บ่มีเงินบ่มีทอง มาของาของท่านเนี่ย จะได้ก่อ เปื้อตี้ว่าจะเอาไปขายเลี้ยงชีพ โพธิสัตว์เจ้าฮู้ว่านายพรานคนนี้ใจ๋บาป บ่ฮู้จักบุญคุณคนอื่น แต่ตั๋วท่านก็หวังจะสั่งสมบารมี ก็เลยยอมหื้อนายพรานตัดงาไป จ๊างโพธิสัตว์เจ้าก็คุกเข่าหมอบลงไปหื้อนายพรานตัดนะ พญาจ๊างก็ตั้งมโนปณิธาน เปื้อจะบรรลุสัพพัญญุตญาณ จะเอาเต้าใดก็เอาไป จะตัดก็ตัดไป นายพรานใจ๋บาป ตัดงาตึงกู้ก็ออกจากป่าไปขายหื้อป้อก๊า เอาเงินไปกิ๋นไปใจ๊สุรุ่ยสุร่าย เงินก็หมดไปนะ ก็ปิ๊กมาของาจ๊างแถม อันนี้นายพรานนี่ก็หลอกจุหลอกพญาจ๊างว่างาตี้ขายไปนะ เงินเอาไปใจ๊หนี้หมดแล้ว เหลือบ่ปอมาตั้งตั๋วตั้งทุน มาขอแหมหน้อย อันนี้เปิ้นฮ้องว่าได้คืบเอาศอก ได้ศอกเอาวาเนาะ โพธิสัตว์เจ้าก็ยอมหื้อตัดงา แล้วก็อธิษฐานเหมือนเดิมว่า หื้อตานงากับนายพรานขอหื้อสำเร็จ เป๋นพระพุทธเจ้านะ นายพรานก็มาเอาแหมสองเตื้อสามเตื้อ ครั้งสุดท้ายนี่ ขอโต้ษเน่อ เอาตี๋นยันไปกุงปากปู้นน่ะ จ๋นเลือดย้อยโซะโซะโซะนะ นายพรานใจ๋บาปนี่ โอ้ แบกงาไป บ่ากองเตียวไปได้หมอกป๊นสายต๋า แผ่นดินหนา 240,000 โยชน์ บ่อาจจะรองฮับใจ๋บาปของนายพรานก๋ำนักเนาะ แผ่นดินแยกออกเป๋นช่อง ทันใดนั้นเปลวไฟก็ปุ้งออกมาจากอเวจีมหานรก ห่อหุ้มเอานายพรานตี้บ่ฮู้จักคุณฮู้จักโต้ษ ลงหม้อนรกปู้นนะ รุกขเตวดาตี้สถิตอยู่ในป่าหันเหตุก๋ารณ์ตี้เกิดขึ้นตึงหมด ก็เปล่งอุทานขึ้นมาว่า เออ แม้จะหื้อมหาสมบัติแก่คนบ่ดี ก็บ่อาจจะทำหื้อความปอใจ๋เกิดขึ้นได้ ถึงแม้จะหื้อแผ่นดินตึงหมดแก่คนบ่ดี ก็บ่อาจจะทำหื้อเขาปอใจ๋ได้ ต้านผู้ฟังญาติโยม จากเรื่องตี้เล่าหื้อญาติโยมฟังเนี่ย เฮาจะหันได้ว่า ความมืดบอดของใจ๋คนเนี่ย มืดยิ่งกว่าเมื่อคืนตี้ไฟฟ้าดับ มืดยิ่งกว่ากลางคืนตี้ไร้แสงเดือน เพราะยามราตรีเนี่ย แม้บ่มีแสงเดือน ก็ยังมีแสงดาว แสงหิ่งห้อย แต่ถ้าคนใจ๋มืดบอดเสียแล้ว จะเซาะแสงสว่างตี้ไหนมา มาส่องจิตส่องใจ๋เขา แสงน้ำธรรม แสงธรรมก็ยังบ่เอา ใจ๋มืดบอดอยู่หั้นน่ะ เพราะเขาจะบ่หันคุณค่า หันความดีของใผ เหมือนตุ่มตี้ปิดฝา แม้ฝนจะตกตลอดทั้งคืนนักอย่างใดก็จ้าง น้ำตี้ตกลงมาบ่อาจจะเข้าถึงตุ่มได้เพียงหยดเดียว เพราะว่าปิดฝา คนตี้บ่มีคุณธรรมเนี่ย ญาติโยม บ่ฮู้ว่าอะหยังควรทำหรืออะหยังบ่ควรทำนะ ก็จะต้องได้รับความลำบากในหนหลัง ฉะนั้น ความกตัญญูฮู้คุณ เป๋นคุณธรรมพื้นฐานสำคัญ ตี้เฮาควรทำหื้อเกิดขึ้น แล้วก็หื้อหยั่งลึกลงในจิตในใจ๋เนาะ ศรัทธาญาติโยม แม้คนอื่นจะทำความดีเพียงเล็กน้อยกับเฮาก็ต๋าม เฮาต้องจ๋ำไว้ แล้วก็หาโอกาสตอบแทน หื้อมีจิตสำนึกอยู่ในใจ๋ตลอดเวลา แล้วเฮาจะเป๋นตี้ฮักของมนุษย์และเตวดาตังหลาย เพราะคุณงามความดี เพราะคุณธรรม เป๋นสัญลักษณ์ของคนดีคือความกตัญญู เตวดาตังหลายจะปกป้องฮักษา คุณธรรมตังหลายจะเกิดขึ้นในใจ๋ของเฮา เหมือนมหาสมุทรตี้กว้างใหญ่ไพศาล เป๋นตี้รวมของแม่น้ำทุกสายตี้ไหลมาจากทั่วทุกสารทิศ ชีวิตเฮาจะไปสู่ความสมบูรณ์ ฉะนั้นหื้อฮักษาคุณธรรมความดี ความเป๋นผู้มีกตัญญูของเฮาไว้ แล้วก็หมั่นฝึกจิตฝึกใจ๋ของเฮา เพิ่มเติมคุณธรรมในใจ๋ของเฮาหื้อสว่างไสวเนาะ ศรัทธาญาติโยม ก็ฝากไว้เนาะ ผ่อเวลาแล้ว โอ้ อู้กั๋นไปก็เมินนักแก่เนาะ ป้อแม่ศรัทธา บ่าเดี่ยวนี้ ตี 4 กับ 39 40 นาทีแล้ว 39 กับ 40 นาที ใผมีหยังจะอู้จะจ๋าเนาะ เหลือเวลาแถม 20 นาที ก่อนตี้จะได้ล่ำลา ก่อนตี้จะได้วางสายก็ วันตี้ 12 ฝากเจิญจวนญาติโยมเน่อ ตี้วัดฝายหินนะ วันตี้ 12 ก็เจิญจวนญาติโยม อ้าว สายแรกเข้ามา ตุ๊ลุงมานิดเนาะ โอ้ กราบไหว้สาท่านอาจ๋ารย์บรรยง คนเฮานี่เปิ้นว่าแต๊ๆ เนี่ย ค่าจ้างเอางาเนาะ แน่นอน อันนี้มี อันนี้เป๋นกุนใหญ่กุนหลวงหลวงป้าหิบสายด่า นี่เขาก็เลยไปตัดเอางาไปอยู่เนาะ เจ๊มนุษย์เฮานี่นะ กึ๊ดก็บ่ บางท่านบางคนก็อาจจะมีอย่างเงี้ยเนาะ กึ๊ดบ่ดีบ่ดี ซึ่งบ่ต้องว่าเอาค่าจ้างอะ อันท่านอาจ๋ารย์ ไปตัดต้นไม้ ทำลายต้นไม้ในป่านี่ก็ทำหื้อโลกฮ้อนเลยเนาะอาจ๋ารย์เนาะ เพราะเฮาทำลายธรรมชาติโดยรู้เนาะ ก็จะอ้างก๋านหันแก่ตั๋วก็ดี ก๋านกึ๊ดบ่ดี เป๋นบาป ผิด ท่านอาจ๋ารย์บรรยงว่านะอาจ๋ารย์ มโน วจี ก๋ายเนาะ ครับ เป๋นบาป เป๋นกรรม สร้างกรรมสร้างเวร บ่ป๊นสักเตื้อ ได้กรรมใช้เวรอยู่หั้นน่ะ แน่นอนกา อัน ผมฟังท่านอาจ๋ารย์บรรยงกับตุ๊เจ้าต๋นอื่น มันไปคนเรื่องก๋านเทศนาในโวหารนี่สำคัญท่านอาจ๋ารย์ ครับ เฮาฟังแล้วอย่างท่านอาจ๋ารย์จะบรรยายธรรมะเรื่องอะหยังอย่างเนาะ จังหวะก๋านอู้ จังหวะก๋านอธิบาย ฟัง มันฟังแล้วต๋อนนั้นศรัทธาก็คงจะเป๋นอย่างผมฟังนะอาจ๋ารย์ ฟังแล้วต๋อนเถิงจะเป๋นเรื่องวิปัสสนากรรมฐาน ซึ่งเฮายังแบบ บางคนบางท่านหรือผมก็ยังบ่ละเอียดตะบอเนาะ ครับ ถ้าอาจ๋ารย์มันยงระบายไป เฮานึกไป คือเหมือนเฮาตี้เฮาก็เบื้องต้นน่ะ ครับ มันเข้าใจ๋สำนวนในก๋านอู้ โอ้ ก๋านโอ้ ไอ้ เปิ้นว่าไอ้โวหารก๋านเทศน์เนาะอาจ๋ารย์เนาะ ถ้าอาจ๋ารย์ไปเทศน์ธรรมเมืองบ่ได้ เปิ้นเอา โอ้ บ่ได้ โอ้ เทศน์ธรรมเมืองนี่รู้อ่ะ เออ เทศน์บรรยายเนี่ย เฮาฟังก็ดีกว่าดึงอันนิยายธรรมะเรื่องนั้นมาอ่ะ จะได้ดึงอันมา มันสองอย่าง ใก้ๆ เหมือนเฮาใก้ๆ จะหลับ จะหลับก็ได้ยินธรรมะ ยกหื้อตนอื่นไปเนาะ ยกหื้อเนอะ ก็กราบไหว้สาท่านอาจ๋ารย์ วันนี้มาก่อน เดี๋ยวตี 5 เลย ตีละครั้ง สาธุ แล้วฝนตกอาจ๋ารย์ โอ้ย ขึ้นหุ้งนะ ปดตุ๊ นี่ตั้งแต่ผมนี่ไปกำตื่นตีประมาณทุ่ม 4 ทุ่มปลาย โอ้ย สิ มันเอาเต้าแจ้งเดี๋ยวนี้ โอ้โห ดีละ เติมน้ำปิง พร้อมเนาะ เป๋นห่วงตุ๊ลุงวันนี้บ่ถ้าออกมาบิณฑบาตเปิ้นคูถนนด้วย เดี๋ยวขึ้นไปส่งนี่เหรอ เป๋นหยัง ก็เป๋นหยัง เฮาอยู่คนเดียว เฮาอย่างใดก็ได้เนาะ ส่งมาเจ้าสองเจ้า เฮาก็อิ่มละ ตี้เปิ้นเกยเกิดใส่บาตรแล้วเปิ้นโทรมา สาธุเนอะ ก็ดีใจ๋เลยเนาะ ครับ สาธุท่านอาจ๋ารย์ครับ สายต่อไป 0998366322 เจริญปอน ครับ ไหว้สา อ้าว ครู จากตางใดอุบาสก จากป้อบุญมี ป้อบุญมี เมืองก๋าง อ๋อ ฝนตกก่อตางเมืองก๋าง โอ้ ตกขึ้นหุ้งครับ ขึ้นหุ้งเลยเนาะ สิ สิอะ สิ สิเลย โอ้ ดีก่ะ จุ่มเย็นดี ครับ ติดต๋ามแต่เจ๊าแล้วเนาะ โอ้ โอ้ ตื่นมาต๋ามไหว้พระเลยครับเนี่ย ดีแล้ว อนุโมทนาเนอะ ครับ ไหว้สา สาธุ สาธุ ป้อบุญมีเมืองก๋าง เจริญปอน เจ้า ไหว้สาเจ้า พระคุณเจ้า โทรจากตางใด วัดป่าแดง แม่อายเจ้า แม่อาย เจ้า แม่อาย บ้านหยังก่อ แม่อาย บ้านป่าแดงเจ้า อ๋อ ป่าแดง แม่อาย ปุ้นได้ยินชัดก่อ เจ้า ได้ยินชัด ฟังตี้พระบาทอุดม เจ้า ฝนถ้าจะตกเหมือนกั๋นนะเนาะ เออ ถ้าจะตกทั่วนะ เจ้า แม่อายก็ตกนะ เจ้า ตก ดีก่ะ จุ่มเย็น เมื่อคืนนี้หลวงพ่อเปิ้นมา มาเทศน์ธรรมตี้บ้านศพบ้านใหม่โคงงาม อ๋อ น่ะก่ะ มี เจ้าก็เลย เจ้า พระเจ้าก็เลยฝากซอง เออ น่ะ ตานหั้นเนาะ ดี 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 ดีแล้วก่ะ เจ้า ดีแล้ว ฝากไปแล้วนะเจ้า โมทนา โมทนา สาธุ ฝากไปแล้ว สาธุ งานนี้บ่พลาดเจ้า โมทนา บุญกำบุญจูเน่อ สายต่อไป เจริญปอน รับสาย 0998366322 เจริญปอน กราบไหว้สาท่านพระครู โอ้ ป้อน้อยกา ครับผม โอ้ เหนียวแน่นเนาะ ป้อน้อยบุญปันเนาะ ครับ ไหว้สาดอกบัวตี้ป๊นน้ำดอกนี้ไปเน่อ ป้อน้อยบุญปัน มโนคร ครับผม ตื่นเจ๊าได้ฟังหลาย ตื่นขวายได้ฟังน้อย เออ แน่นอนก่ะ แน่นอนเนาะ เออ ฟังตังป๋ายนี่มันฮู้อะเนาะ อธิบายของท่านพระครูเหมือนครับ หยาดน้ำฝนตกลงจากฟ้าใส่หน้า คือคนตี้แหงนฮับครับ เย็นชื่นอกชื่นใจ เออ ฟังไปเลย ขอบพระคุณเลย เด้อ สวรรค์ตี้ทรงโปรด ตี้พระท่านพระครูมาอธิบาย คือชาวบ้านชาวเมือง คนเฒ่าคนแก่ได้ฟังกั๋น ต้องขอบคุณสถานีตวยก่ะ ของผมแต๊ กราบไหว้สาท่านพระครู ถ้ามีสถานีเฮาก็ได้ฟังกั๋นเนาะเนี่ย แต่ ครับผม ขอบคุณสถานีตวย สาธุ ครับ ถ้ามีกะอาตมามีสถานีเฮาก็บ่ส่งเสียงไปเถิงศรัทธาเขาอะเนาะ อ้าว มีเข้ามา จะอู้จะจ๋าก็เจริญปอนแถม 15 นาที 0998366322 เจริญปอน ไหว้สาต้านพระครู เอา วันนี้เตวบุตรหลายลู่นี่แต่ ตะกี้บุญปัน วันนี้ หลายเลยก็ได้ ฟังแต่เจ๊าแล้ว วันนี้ ป้อบุญธรรม เจ๊า มันหลับต้านวันนี้นะ อันกะ บ้านสามยอด สามยอด บางวันก็อย่าง บางวันก็ฟัง ฟังเข้าฟังเมา ฟังบ่ติ๊กติ๊ก ต๋าตั๋วบ่ได้สักกำ เข้ายากเดี๋ยวหมดเวลาไป อย่าว่าวันนี้ ออกเก่งเอาจัดจัดจัดเจ๊าเจ๊าเลย แรกๆ ก็ยังบ่ได้บ่าเดี่ยวดู ดู เต็งกดหลายเตื้อแล้วกะ ครับ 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 ไหว้สาต้าน ป้อบุญธรรมป่าไร่เนาะ ครับ โมทนา สายต่อไป เจริญปอน อ๋อ สาธุเจ้า จากตางใด ฟังอยู่เน่อ อ๋อ อันนี้แม่จันเพ็ญกะ ใช่ เฮ้อ ใช่เหรอเจ้า แม่นวลเนี่ย เสียงเหมือนแม่จันเพ็ญ อ๋อ แม่นวล แม่คองเจ้า แม่นวล แม่คอง ได้ยินทีเนาะแม่เนาะ เจ้า เจ้า แม่คอง แม่ก๊า ฟังตี้อันแดนดินถิ่นล้านนากะ เจ้า บ่าย 3 ก็ฟังตี้ลุงดมเนาะ เจ้า วันนี้บ่มี ฟังตลอด ไล่ทุกช่องอะ ไล่เซาะหาเอา พยายามแต๊เนาะ เนาะ เฒ่าๆ แล้วบ่ฮู้จะฟังหยัง ต้องฟังนี่แหละ เออ ดีแล้วกะ เจ้า เจ้า เปิ้นมีความพยายาม อนุโมทนาสาธุด้วยเน่อ ยินดี แม่คอง แม่คอง สันป่าตอง เจริญปอน นมัสการเจ้า อ้าว อันนี้โทรจากตางใด แม่ดาวหนองแฝกเน่อ แม่ดาวอีกอะ ม่วนเน่อ วันนี้นะ ตื่นตั้งมา 3 โมงแล้ว โอ้ หนองแฝกดอยสะเก็ดเนาะ แม่ดาราหนองแฝกนี่ หนองแฝกสารภีเจ้า หนองแฝกสารภี วันนี้ แม่ต้องอัน หรี่วิทยุหน่อย เจ้า ฟังม่วน ชัดเจนดี โมทนาเน่อ เป๋นตุ๊ดเน่อ โอ้ สาธุ จ๊าง อีดูจ๊างจ้า เออ โดนตัดงาเนาะ ไปดำเหมือนดำแต๊ ดำว่า ดำมืดแต๊ๆ เนาะ ตัดเอางาเปิ้นติ๊กๆ ตูบแล้วบ่ เออ โมทนาเน่อแม่เน่อ เจ้า แม่เปิดวิทยุดัง เสียงมันเลยสูง กราบไหว้สาเจ้า จากตางใด จากแม่โป่งดอยสะเก็ดเจ้า อ๋อ แม่โป่งดอยสะเก็ด เจ้า เจ้า ฟองคำ ติ๊บแก้ว เจ้า อ๋อ แม่ฟองคำ วัดฟองคำ ติ๊บแก้ว เจ้า วัดพุทธิธรรมรักษ์เจ้า เออ ฟังแต่เจ๊า ฟังตลอด เจ้า เจ้า ชัดเจนดีก่อ ตางดอยสะเก็ดปู๊นแม่ ชัดเจนดีเจ้า คลื่น 104 เจ้า คลื่น 104 ฝายหินนี่เนาะ เจ้า เจ้า เออ ดี มีธรรมะเป๋นสิ่งสอนใจ๋เจ้า ม่วนเนาะ ตึงวันตึงเดือนตึงม่วนใจ๋เจ้า เออ ดีแล้วเน่อ เจ้า โมทนาโตย เจ้า สาธุเจ้า โมทนา มีความสุขเจ้า เจ้า สาธุ สาธุ เจ้า เจริญปอน สาธุเจ้าค่ะ โทรจากตางใด เจ้าค่ะ โยมสันทาเจ้าค่ะ เออ ก็โดยหล่อเดี๋ยวว่ามันฟังกั๋นแล้วเองเนาะ เออ เดี๋ยวนี้โยมฟังในรถนะเจ้าค่ะ พระอาจารย์ เออ เออ มีปู๊น เจ้าค่ะ ไปปู๊น เดี๋ยวนี้ปิ๊กแล้วบ่ มันปิ๊ก ก๋ำลังออกจากเมืองแสนมา อ๋อ จะไปบ้านใหญ่อะเนาะ เออ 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 อาจารย์ โยมฟังถึงตอนตี้ เอาต่างกับนักที่แผ่นดินทุกๆ อะ เนาะ เออ เลยว่าอาจารย์ ตัดงาจ๊าง มันเลยกลัว กลัวแบบที่สุด กับนิดกับหน่อย แบบนิดแบบหน่อย กลัว โอ้ ได้อะ เจ้าค่ะ ต้องระมัดระวังเนาะ เจ้าค่ะ เออ อยู่ตวยกั๋นหลายหลับก็มีก่ะ ในรถหั้น ส่วนมากมันหลับเจ้าค่ะ เออ ฟังแต่ ฟังตวยกั๋นหั้นน่ะ ง่อมหากั๋น ก็ฟังกั๋นไป เจ้าค่ะ อยู่ไก๋ก็เหมือนอยู่บ้านเฮาเนาะ เจ้าค่ะ โมทนา เจ้าค่ะ เปิดนี่นะเจ้าค่ะ เออ ดีแล้วก่ะ ไอ้ง่อมนักแกเน่อ เจ้าค่ะ สาธุ อะไรหำไมเนี่ย ตุ๊ลุงเนี่ย สาธุ กราบไหว้สานะเจ้าค่ะ อาตมาก็เหมือน บางทีเฮาไปไหนไก๋ๆ เฮาเปิดฟังก็ทบทวนหลายๆ อย่าง เจริญปอน เจ้า นมัสการเจ้า ท่านพระครูเจ้า โยมพิสมัย เจ้า โยมพิสมัยเนาะ อ๋อ ต๋อนนี้เนี่ย อันข้าเจ้าอะ ต๋อนแรกเนี่ย จะหื้ออันปี้หนานราชวุฒิมาฮับก๋านเดียว ต๋อนนี้มันนักกว่านั้น นักกว่านั้น ผู้จะหื้อแม่น้อยทำไม่ดีเนี่ย เปิ้นเหมารถไปเอง โอ้ คันนึ่ง เดี๋ยวนี้คนจะมาตวยหลายอยู่เนาะ เจ้า แม่นแล้วเจ้า โยมพิสมัยก็นำมากอะ คงต้องอยู่กั๋นเดินทางละ เพราะว่าตังแม่ริมต๋อนแรกว่าจะเอารถมาไว้บ้านข้าเจ้าเนาะ มันหลายกว่านั้นเจ้า เจ้า โอ้ ดีละ มากั๋นหลายๆ ก็จะเอาไปก่อน แล้วก็ตังปู๊นไปโตยไป อะเนาะ โตยกั๋นมา เจ้า ดีแล้วเน่อ อนุโมทนา ว่ามีคนได้ยินว่าจะไปแล้วก็อยากไปโตยอะเนาะ แล้วรถตู้เขาก็มีคันเดียว ก็เลยว่า เออ อันก็แยกกั๋นเดินทางกั๋นแล้วกั๋นเนี่ยเนาะ เจ้า เหมารถมาแหมกั๋นเนาะ เจ้า แม่นแล้วเจ้า เออ โมทนาตวยเน่อ เจ้า นมัสการ พิสมัย ดอนตัน แม่ริม ดอนตัน เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า อันนี้ บวกก่อห้ากะ เจ้า โอ้ บ่ได้ฟังอันท่านพระครูเป๋นเดือนนะเจ้า เออ ไปไหนอ่ะ นั่นทีแรกก็บอก โอ้ ปันดีไปโทรถามตุ๊ลุงยองว่าตี้ อ๋อ 9196 มันหมดสัญญาไปแล้ว หมดสัญญา สัญญาใจ๋ หมดสัญญาเนี่ย มัน แล้วก็ไหลเข้าหาไหนก็ได้ ก็ถึงได้ยินมาเดี๋ยวนี้ แม่เอาอันสายนั้นต่อ อย่างต๋อนนั้น 3 โมงค่ะ ได้ยิน ได้ยินแล้วเนาะ จะดีอ่ะ เออ ท่านพระครูจ้ะ ตี้ 104 นี่กะ 104 ก็ว่า แม่นตี้เก่าตี้เดิมอ่ะ เขาว่า 98 98 ใช่ มันเป๋น อ๋อ แต่ก็บ่ฮู้นะ ก็ตื่น 4 โมงปานได้ไหว้พระ อัน กับท่านพระครูจ้ะ กั๋นนี้ก็มาปะกั๋นเนี่ยกั๋นเน่อ เจ้า โอ้ ได้ฟังแล้ว ได้ฟังแล้ว ดีอกดีใจ๋ บ่ได้ฟังนี่เครียด เออเว้ย อันนี้จะได้บอกเขา เออ ไปบอกเขากั๋นเน่อ เออ สาย ต่อสายอากาศขึ้นเลย เออ เอาสายไฟ ชัดเจนจะดี สายไฟสักวา แต่นี่ 3 โมงปลายมา 3 โมง 50 ปลายนี่มันได้ไปเลยจ้ะ เอาสายไฟสักวานี่กะ ต่อ เจ้า เอาสายไฟต่อขึ้นไป สายไฟอ่อนๆ นี่ ชัดเจนจะดีเจ้า ดีแล้วกะ ดีแล้วกะ โอ้ สุดยอดละ เจ้า ยินดีเน่ อ ก๋ำลังใจ๋เน่อ ฟังอยู่เลยเจ้า ยินดีนักๆ ติดต๋ามตลอดเจ้า สาธุ บอกต่อกั๋นไป บอกต่อกั๋นไป นครเจดีย์ เจริญปอน ครับ ไหว้สาครับ จากตางใดอุบาสก จากห้วยจู้จอมตองครับ บารมี มันจะชิดครับ โอ้ หายไปเมินหลุดเด้ ฟังตลอดครับ แต่โทรมันบ่ติดได้ครับ เดี๋ยวนี้ฟังคลื่นไหนนี่ 98 กะ คลื่นแต่ผมโทรมา ไลน์มันตัด ผมฟังนะครับ อาจ๋ารย์ห้วยตองสักนะ เออ ให้แม่น ให้แม่น เออ ให้แม่น ให้แม่นครับ วันก่อนไปซบแจ๋มก็ชัดจัดดีว่ะ เปิ้นว่านะ แม่นละ ห้วยตองสัก ห้วยตองสัก เออ ห้วยตองสักเนาะ ได้ยินชัดก่อนี่ ได้ยินชัดครับ ได้ยินชัด เออ ได้ดึงเสาขึ้นก่อ เออ บ่ดึงเสาครับ แค่เอาอันเปิดตัดลายมาตัดเนี่ยก็แค่นั้นนะครับ แสดงว่าสายใต้ปุ้นนี่ชัดแจ๋ว ค้างกับตางเหนือเนาะ ครับ แม่น โอ้ ยินดีนักๆ เน่อ ครับผม สาธุ ครับ หายากนะ เตวบุตรจะฟังธรรมเนี่ย บารมีห้วยโจ้ใต้จอมตอง สบเตี๊ยะปุ้นนะ เจริญปอน ไหว้สาเจ้า จากตางใด จากแม่อำพร บ้านห้วยโมง ห้วยโมง ห้วยหยาบ ห้วยโมง ห้วยหยาบ เออ ห้วยหยาบ บ้านธิ มีฝน แม่ ไหม มันหลับ มันจะมาตี 1 อ่ะ รอฟังท่าน ก็บรรยายของเขา เออ มันถูก มันแม่นในถูก โม่นใจ๋เนาะ โม่นใจ๋ โม่นอกโม่นใจ๋ ปฏิบัติ มันถูกใจ๋หมดอะ ดีแล้ว เฮาปฏิบัติตั๋วเจ้าเนาะ ปฏิบัติตั๋วเก่าอะ ดีแล้ว ดี ปฏิบัติตั๋วเก่านี่จะบ่ได้แล้วหรอ แม่ก็ปฏิบัติ ถูกใจ๋ มันอันเดียวเกิน ถ้าเฮามีหยังก็มันก็มีมาแน่ จะเสี้ยง จะเสี้ยงก็เพิ่มมานี่เนาะ จะวิทย์ ถูกต้อง จะวิทย์ก็เนาะ เติมมา ท่านบรรยายทุกอย่าง ดีแล้ว แม่ทำไป มีความเจื้อมั่นในบุญกุศล ทำไป อยู่คนเดียวลำเดี๋ยวนี้ ลูกก็จะอยู่ตวย ลูกมีคนนึ่งไปตั้งหลักตั้งนี่อยู่ เป๋นหยังอะ สุดท้ายเฮาก็ตั๋วคนเดียวเฮานั่นแหละ เปิ้งตั๋วเองนั่นแหละ กิ๋นเจมาได้ 10 ปี๋ป๋ายแล้วนะ โอ้ ดีอะ นะ ดีแล้ว ดีแล้ว อนุโมทนา มีความสุข จื้นอกจื้นใจ๋ สาเจ้า มีความสุข อีกก็ม่วนใจ๋ ศรัทธาม่วน ตุ๊เจ้าก็ม่วน เอ้า เจริญปอน นมัสการท่านอาจารย์ครับ จากตางใด อุบาสก ปอออก จากดอยสะเก็ด จากวัดดอยหลวง ดอยสะเก็ด เด็ดสะกอย ครับ บ้านหยัง บ้านหยัง อำเภอยางหลวง ตลาดสวรรค์ อ๋อ ได้ยินชัดก่อ ยินชัดเจนครับ ชัดเจนนี่ ลูกเจ้าเหมือนกั๋นแต๊ โอ้ ลูกเจ้าครับผม มันโทรเขายากขนาดไหน โทรได้ โอ้ วันพูกก็มาปะกั๋นแถมแม่เจ้านะ ครับ ครับ พูกก็ปะกั๋นแถม โอ้ เป็นกำลังใจ๋ ฝนตกตลอด ฟังก็ชัดเจนดี โมทนาบุญโตย อาจารย์ ผมถามพระอาจารย์สักอย่างครับ เจิญ เจิญ ผมมันเวลาอัน กราบพระธรรมตี้บ้านนี่ครับ มันบางครั้งก็ขาดเตียน มันมีกระธูปเนี่ย เอาจุดธูปสามดอกจะดีก่อ โอ้ ได้ก่อ เป๋นหยัง บ่มีก็บ่เป๋นหยังเน่อ มันบ่ครบอะ โอ้ บ่เป๋นหยัง บางตี้เปิ้นก็บ่จุดก็ได้ อ๋อ บ่จุดก็ได้ บ่เป๋นหยัง จะไปกังวล อันนี้บ่ได้ ใจ้ มันอยู่ตี้ใจ๋เฮาเพ่กะ อยู่ตี้สาระจริงๆ ก็คืออยู่ตี้เจตนาเฮาเพ่ ครับ ผมเอาไว้อันคุณพระพุทธพระธรรมพระสงฆ์ นะ ก็ดีแล้ว คาถาอย่างอื่นเนี้ย เกินไปครับ ดีแล้วเนอะ ผมฟังท่านอาจารย์ ผมเข้าใจ๋ดี ผมฟังตลอดครับ ติดต๋ามไปเรื่อยๆ เนอะ ครับ ผมฟังรายงาน 1 106 อะ ดีแล้ว 105 พุ้นนะครับ ฟังกั๋นไป อันนี้ 96 บ่มีแล้วเลยเนี่ย ผมสอนก็ได้ มาตี้เนี่ยกะ ร้านนั้นปิด เฮาก็มาร้านตี้เปิดเพ่กะ ครับ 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 โมทนา ขอบคุณครับ สาธุ เอาละ หมดเวลาเนาะ หมดเวลา เวลาหมดเสียแล้ว ก็เดี๋ยวไปต่อกั๋นแถมตี้ตี 5 วันนี้เป๋นท่านอาจารย์นิคมวัดจันทร์ ก็หื้อกำลังใจ๋เปิ้น ก็ขอบคุณทุกสายตี้โทรมา หลวงพ่อมานิต แล้วก็สายตี้สอง ป้อบุญมีเมืองก๋าง สายตี้สาม แม่อายป่าแดง สายตี้สี่ ป้อน้อยบุญปั๋น สายตี้ห้า ป้อบุญธรรมป่าไร่ สายตี้หก แม่นวลแม่คอง สันป่าตองแม่ก๊า สายตี้เจ็ด อันนี้แม่ดาวหนองแฝกสารภี สายตี้แปด แม่โป่งดอยสะเก็ด สายตี้เก้า โยมจันทา ก่ำลังอยู่ในช่วงก๋านเดินทาง